ৰাতি ঘৰলৈ পৰিছে মনত দিনৰে দিনটো খাটিছো ৰদত ৰাতি ঘৰলৈ পৰিছে মনত বকুলি গাঁৱত ল'ৰালি কালত আছিলো ছুপাৰমেন গুৱাহাটীলৈ আহিলো মই গ'লো হেণ্ডিমেন ঘৰত পৰি আছে মাটি চাৰি কথা ভাবিছো তাতে গৈ কৰিমে খেতি কেতে নাটেঙেৰা পেচেঞ্জাৰৰ মাত শুনাতকৈ ঘৰলৈ যাম উভতি দেহেকেহে মই কাটি পথাৰত ৰ'দে উমলিব আমাৰ চোতালত দেহেকেহে মই কাটি পথাৰত ৰ'দে উমলিব আমাৰ চোতালত বকুলি গাঁৱত ল'ৰালি কালত আছিলো ছুপাৰমেন গুৱাহাটীলৈ আহিলো এদিন মই গ'লো হেণ্ডিমেন বকুলি গাঁৱত ল'ৰালি কালত আছিলো ছুপাৰমেন গুৱাহাটীলৈ আহিলো এদিন মই গ'লো হেণ্ডিমেন सुनो एक अच्छी इंश्योरेंस पॉलिसी एआई से पूछते हैं एक ऐसी पॉलिसी जिसमें प्रीमियम पेमेंट हो लिमिटेड पर इनकम आती रहे लाइफ टाइम LIC का जीवन उत्सव वाओ लाइफ टाइम सेलिब्रेशन मनाइए LIC के जीवन उत्सव के साथ फ्यूचर सेट है अरे बरोबर ನಿಮ್ಮ ಬರನ್ ಸನಿಗೆ ಮಸ್ತಿ ಆಯ್ತಾ ಇರಪ್ಪ तारी सिनेली बांध पर हाला अरे बरबिली तुम्ही फ्रेशच केला फुल इंटरव्यू करना मुझे मेरा भोजन पूरा पूरा काम दे वन डांस हम रोज अपना रबिन को वो अपने बेसुरी आवाज से सबको एंटरटेन करेंगे मेरे भाई अगर ऐसा नहीं किया अगर नहीं किया तो बाबा दिखा टुल्लू बरबिली बहुत मस्त है ini damai nah kami macam ni aspek sih punya lau yang di sana boleh yang sudah Ibu basyai hai binati Khaja mana lagi khaja hitam mati Insi tanghana bhai pinya kadama dain sagrai satrai dai dia samai ini kada ini kada kada bhai daya ini kada ini kada